ด แม่นหยังเนาะ มาหลายแท้บัดนี้ ยืงยาง ยืงยางอยู่บาดเนี่ย อ้าว สบายดียามมื้อเช้าพี่น้องเอ้ย ผู้ใดสิไปไสเนาะ คือมีกระเป๋านี่เนาะ สิไปกรุงเทพฯบ่ สิไปกรุงเทพฯหรือสิย้ายเฮือน โอ้ บัดใดแท้มื้อนี้แม่นมื้อออกงาน มา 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 มากินข้าวเด้อพี่น้องเด้อ โอ้โธ่ ทีมงานมาครบแล้วบ่เนี่ย ทีมงานผู้อยู่เบื้องหลัง มา มากินข้าวพอดีละ ผู้จัดการร้าน ผู้จัดการร้าน มาไล่แทนนี่ เอากิน กิน เตรียมตัวออกเดินทางพี่น้อง กินข้าวแล้วกะสิได้เคลื่อนขบวนตัวบัดนี้ พ้อกันพุ้นล่ะแก้งกอกดง ไปทำงาน ทำการแสดง 2 วัน 2 คืนนะครับ 17 18 นะครับ มื้อนี้กะสิได้เคลื่อนขบวนนะครับ คาราวานรถ แก่เครื่องเสียง แก่เวที แน่ หมอนี่คือบ่กินข้าวนำหมู่บัดนี่ ฮะ กินแล้วบ่ โอ้ อยากไปแฮงก็เลยบ่กินฮอดข้าว เอาไป ไป ไปซั่น เตรียมการ เตรียมการ ตื่นเต้น ตื่นเต้น สิได้ออกงานละ ตื่นเต้นว่าซั่น เมื่อคืนนี่ฝนตกเด้อพี่น้องนี่ ฝนตกเมื่อคืน ตกแฮงคัก น้ำยังขังเอาเจาะเอแจะอยู่นะ ฝนตกแฮงจนว่าพื้นปูนขี้ตะไคร่เกาะสนั่นเลย ทีมงานกินข้าวก่อน จั่งสิได้ออกเดินทางพี่น้อง มาเช็คของเช็คหยังเรียบร้อย ก็สิเคลื่อนขบวนนะครับ รถสามคันนะครับ ไล่กันไป รวมไปถึงรถน้อยนำนะครับ ส่วนรถแก่เครื่องเสียง แก่เวที แก่โต๊ะเก้าอี้ก็รวมก็มีสามคันนะครับ รถของทีมงานนะครับ โอ้ นักดนตรีข่อยไปไสเบิดเนาะ คือบ่เห็นฮอดรถ บ่เห็นฮอดคนมื้อนี้เนาะ ทีมงานนักดนตรีข่อยไปไสเบิดเนาะ ผู้ใดอยู่บ่นี่ เฮ้ย โอ้ สวัสดีครับ ว่าซั่นว่า ผู้ใดเนาะ ไหนเนาะ ไหนเข้าไปเบิ่งกันนะ เบิ่ง เอา ผู้ใดเนาะ ผู้ใดเนาะ อยู่ในนี่เนาะ ใครครับ ใครครับ ใคร ใครครับเนี่ย ใครครับเนี่ย โอ้ ตุ้ยกับเล็กนะครับเนี่ยครับ ไสล่ะจ่าล้านอาราม เต้ สวยปุรุษ ไปไสสวยปุรุษ จังว่าไข้กันเพิ่นน่ะนะ ท่านได้มาอีก โอ้ย พากันติดไข้ เปิดห้องออกให้มันกว้างๆหน่อยติ มันจั่งบ่อับไข้ แคบอยู่ แม่นๆ มันแคบ มันแคบ เขาก็ต้องเปิดห้องกว้างๆ ให้อากาศระบาย เป็นไข้ เป็นไข้ ว่าซั่น จ่มกัน เป็นไข้สนั่น พี่น้องเอ้ย ทั้งนี้ เปิดห้องออกกว้างๆ ให้มันระบายอากาศออก มาตากแดดตากลมพี้ แข้วหมูตันข่อยอยู่ไสล่ะบาดนี่ ฝนตกใส่มื้อคืน เอาได้นี่เห็นแล้ว ได้แข้วหมูตันมาเล่มหนึ่ง นี่ เอามาตากแดด เพิ่นนั่น เพิ่นเอาเลื่อย เพิ่นนั่นให้ออก พี้มันตันแต่หม่องพี้พี่น้อง ตันแต่ปลายมันนี่ หม่องเหง้าบ่ตันดอก แข้วหมูตันของแท้ แข้วหมูป่าเด้ ตัวเฮาเอามาต้มกินนั่นน่ะ เนี่ย อ้ายเพิ่นเอามาให้นี่ เนี่ย ก็เลยตากแดดไว้ให้มันแห้งมันหยังก่อนซะเด้ ฝนตกห้ำซ้ำมื้อคืนนี่ เอาตากอีกไว้คือเก่านี่ล่ะ อย่าให้ข่อยลืมเด้อ แข้วหมูตันเด้ ของดี ของดี ของขลัง ขลัง ขลัง ขลังปานไก่น้อย เนี่ย ใส่ โอ้ย ว่าสิไปยามลีก็ไปล้านไว้ ล้านไปไสนอ ว่าสิไปยามลี ปลาลงลีมื้อคืนนี่ เขาเจ้ายามเบิดแล้วติ ตื่นสวยอะ เมื่อคืนนี่ทีมงานเฮาเป็นไข้นะครับพี่น้อง แล้วก็เลยได้อันโฟกซองไลฟ์สด ไลฟ์สดได้คราวหนึ่งพี่น้อง ไฟดับบาดนี่ ตัดปุ๊บไปเลยนะครับ โอ้ จักสิว่าจั่งใด ก็เลยได้ปิดกล้องอัตโนมัติ ฝนลงฟ้าฮ้องบาดนี่ก็เลยได้ปิดเลยนะครับ เอา ขอโทษขออภัยหลายๆพี่น้อง เมื่อคืนไลฟ์สด ฝนตก ฝนตกแล้วก็ไฟก็ดับ กำลังม่วนว่าซะ สไตล์อะคูสติก สไตล์อันโฟกซองเมื่อคืนนี่นะครับ มาไลฟ์สดกันอยู่นี่ล่ะ พี่น้องลางคนเพิ่นก็บ่เคยเบิ่งทางอันอะคูสติก หรือว่าเป็นจั่งซี้เนาะ เป็นแบบโฟกซองเนาะ เพิ่นก็ถามเด้ ลางคนก็ดี พากันเฮ็ดหยังหั่น เพิ่นว่า ก็ยังว่าอะคูสติก อะคูสติก เป็นแบบโฟล์กซองซั่นดอก เออ เอา กะมื้อคืนนี่เหตุผลสิได้เฮ็ดโฟล์กซอง สิได้เฮ็ดอันพบปะเอฟซี ก็คือวันมื้อนี้เฮาสิได้เดินทางแล้วนะครับ สิบ่ได้ไลฟ์สดสองสามมื้อ สี่มื้อพุ้นละติ ก็เลยได้เฮ็ดโฟล์กซองกันนะครับ เนื่องจากว่าทางด้านมือกลองก็เป็นไข้ เป็นหวัด เป็นไอ ทางด้านจันอึ่งเพิ่นก็เป็นไข้ เป็นหวัด เป็นไอนะครับ เป็นไข้กันสนั่น ก็เลยบ่ได้ไลฟ์สดแบบครบทีมคือเก่านะครับ มันก็เลยไลฟ์สดเป็นโฟล์กซอง เป็นอะคูสติกมื้อคืนนี้นะครับเนาะ ผู้ลางคนเพิ่นก็เข้าใจอยู่นะครับ ผู้บ่เข้าใจก็ โอ้ย พากันเฮ็ดหยังนี่ เล่นของเงินน้อยติ เพิ่นว่านะครับ ก็ถือว่าเปลี่ยนแปลงนะครับเนาะ เออ ผู้เพิ่นว่าเฮาก็บ่เป็นหยัง เพิ่นอาจสิบ่ได้เป็นแฟนคลับเฮาอีหลีนะครับ เพิ่นอาจสิแวบเข้ามาเบิ่งก็ได้ เอา บ่เป็นหยัง บ่ว่ากันนะครับ ส่วนแฟนคลับเอฟซีเฮาเพิ่นก็เข้าใจนะครับ เฮาก็บอกอยู่ว่าทีมงานเฮาเป็นไข้เป็นหวัดมื้อคืนนี้นะครับ ก็เลยได้ไลฟ์แบบอะคูสติก เป็นแบบโฟล์กซองนะครับ ถือว่าเปลี่ยนบรรยากาศนำนั่นล่ะนะครับ พี่น้อง มื้อคืนนี้ แต่ว่าเสียดายฝนตกฮ่ำไฟดับนะครับ ก็เลยได้เซาไลฟ์นะครับ คันซั่นก็สิได้ม่วนกันต่ออยู่ติ กำลังม่วนเด้พี่น้อง มื้อคืนนี้นะ โฟล์กซองดนตรีสดอะคูสติก ว่าซั่น หนุ่มแสงเดือน ว่าซั่น มื้อคืนนี้ ฝนนำก่อนนะครับ เอา ออกมาบ่เป็นหยังเด้อพี่น้อง พาพี่น้องมาเบิ่งมาเช็คเบิ่งว่าอันใดขาดเหลือ อันใดครบบ่ครบนะครับ นี่เลาะเบิ่งรถนี่นะครับ ก็เตรียมการออกซะนี่ สวยปุดลุด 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 นิทานก้อมเฮาว่าจั่งใด นิทานก้อมนั่น สวยปุดลุดนี่ พอเสร็จนิทานก้อมก็บ่ได้เฮ็ดเลยมื้อนี้ เตรียมการสิออกเดินทางแล้ว ทีมงานเฮาคันนับรวมมันก็สิประมาณเกือบ 10 คนพุ้นละ ทีมงานผู้อยู่เบื้องหลังนี่ก็เกือบ 10 คนพุ้นละเนี่ย ทีมงานพนักงานคอนวอยเฮานะครับ ผู้จัดการเวทีว่าซั่นเพิ่นว่า โอ้ ผู้สาวขี่รถมอเตอร์ไซค์ไปไสล่ะเนาะ บ่ไปงานบ่ เบิ่งทางหน้าพี่น้อง ฝนก็ยังครึ้มอยู่เด้ เบิ่งขี้ฟ้าขี้ฝนก็ยังครึ้มอยู่ครับ แสดงว่าพายุเข้า สิแม่นความพี่น้องว่าหั่นล่ะ เพิ่นว่าพายุเข้านะครับ อันนี้ก็บ่ได้ตรวจเช็คสภาพดินฟ้าอากาศเลย บางทีล่ะ แล่ปื้อๆ อยู่พุ้นน่ะ พายุเข้าจริงๆ บ่ มื้ออื่นอย่าสะตกเด้อ มื้ออื่นมื้องานนี่ คันสิตกก็ตกแต่มื้อนี้ซะ มื้ออื่นมื้องานอย่าสะตกเด้อ โอ้ สิงห์คะนองนา มาแล้ว ตีดีตีดีมาแล้วพุ้นน่ะ โอ้ เต็มรถเลย ไปไสน้อ พาจั่วน้อยไปไสน้อ บรรยากาศก็ครึ้มฟ้าครึ้มฝนพี่น้อง เป็นตาตกฮ่ำขนาด แต่ว่าก็ส่วนมากก็มีแต่ผ่านไปเลยล่ะ มื้อใดก็ดี มื้อใดมีงานก็ผ่านอยู่พี่น้องเอ้ย นะครับ มื้อก่อนงานนี่ก็ตกอยู่ ฮอดมื้องานอีหลีก็บ่ตก ก็เป็นจั่งบุญอยู่ดอกพี่น้องนะครับเนาะ ให้เพิ่นปัดเป่าไปนะครับ มื้องานก็ 17 18 ก็อย่าให้มีฝน ปัดเป่าไปหายไปนะครับ เคลื่อนขบวนจักโมงนี่ เคลื่อนขบวนจักโมง เป็นจั่งใดกล้องไลฟ์สด เอาไปไลฟ์อยู่บ่ตัวนี้ ลองไลฟ์ มันยังนี่ไง มันเซ็นเซอร์โฟกัสสีขาวๆ สีกันอยู่ในจอ มื้อแลง มื้อแลงย่านได้ใส่โทรศัพท์ใส่ไอริกอยู่มื้อแลงนี่ เอาโทรศัพท์ใส่ไอริกบ่เนาะ แก้ขัด แต่ว่าคลื่นสัญญาณนี่ล่ะบัดนี้ คันเข้าไปแก้งกอก เห็นบ่งานก่อน อยู่แก้งกอกก็บ่มีสัญญาณเด้ สำคัญคือสัญญาณนี่เลย สัญญาณเขาบ่ฮอด เฮาก็จบเกมคือกันเด้ แต่ว่าคันใส่โทรศัพท์ก็สิโอเคกว่า คนหลายคนละบาดนี้เขาก็ใส่ มันก็ดึงกันพี่น้อง นะครับ มันดึงกัน เอา เดี๋ยวจั่งใดจั่งว่ากัน มื้อแลง มื้ออื่นเนาะ มื้ออื่นมื้องานสิได้ไลฟ์สดทางเพจให้พี่น้องเบิ่งคือเก่านั่นล่ะ ไปกดติดตามเพจร้อยแชนแนลไว้โลดเด้อพี่น้องเด้อ ทีมงานเฮาช่วงบ่ายเนาะ เคลื่อนขบวนเนาะ เวลา แม่ใหญ่เพิ่นมีเวลาเด้ เพิ่นเป็นเวลาที่เพิ่นอันนี้ไว้นะครับ ก่อนล้อสิหมุนต้องเป็นเวลาเพิ่นว่านะครับ เพิ่นมีเวลามงคลเพิ่นอยู่นะครับ อ่ะ โอเค พี่น้อง เดี๋ยวจะได้พ้อกันนะครับ ทางด้านแก้งกอกดงนะครับ แก้งกอกดง มื้อวันที่ 17 18 เนาะพี่น้องเนาะ ภาวนาอย่าให้ฝนตกนะครับ สิได้ไลฟ์สดให้พี่น้องเบิ่งทางเพจเนาะพี่น้องเนาะ อ่ะ ขอบคุณหลายๆ ครับ คลิปนี้ไปแล้ว